경쟁하는 마음아 너 인정 안 해줘서 미안해 경쟁하는 건 나쁘다고 이겨먹으려고 한다고 널 미워하고 수치주고 버렸어 이 마음 들키면 남들이 다 나한테 경쟁심 느낄까봐 두려워서 너 미워하고 버렸어 나한테 버림받고 얼마나 아팠니 얼마나 무섭고 외로웠니 너를 인정하지 않아서 평생동안 너무 힘들었어 인정받으려고 나한테 올라오면 너를 날마다 참아야 했거든 그냥 인정해버리면 될 것을 인정하고 우리 경쟁해보자 이렇게 시합하듯이 내기하듯이 가볍게 게임하듯이 살면 될 것을 너무 힘들게 살았어 절대 그러면 안 된다고 그런데 미친 듯이 속으로는 날마다 경쟁하면서 이겨먹으려고 하면서 가식적으로 사느라 너무 힘들었어 경쟁 안 한다고 입으로 말하면서 마음속으로는 날마다 경쟁했어 별거 아닌 것 같고 그러면서 너무 경쟁하는 마음이 심해서 너를 인정할 수 없었단다 미안해 경쟁하는 건 나쁜 게 아닌데 이기면 이겼다고 기뻐하면 되고 지면 졌구나 열등의 아픔 느끼면서 다음에 이겨야지 신나게 살면 되는데 너를 너무 분별하면서 나쁘다고 그렇게 하면 안 된다고 참았던 것 같아 너를 참아서 이기지도 못하고 쿨하게 져주지도 못하고 이겨도 깊은 내색할 수 없었고 저도 너무 아프다고 할 수 없었어 이기는 것도 지는 것도 아닌 힘들고 재미없는 삶을 살았지 앞으로는 너 인정해줄게 인정해서 이긴 승자의 마음도 마음껏 만끽하고 진 열등의 아픔도 느끼면서 인생을 게임처럼 살 거야 신나게 살 거야 신나게 살려고 있는 마음이 넌데 너를 무시해서 지루하고 재미없고 심심하게 살았단다 경쟁하는 마음아 진정한 경쟁은 나 자신과의 경쟁이니까 나 자신과의 경쟁에서 꼭 이기는 내가 될게 만약에 지더라도 여유있게 다음에 또 하지 뭐 하고 나를 학대하지 않고 인정해줄게 경쟁하는 마음아 내 인생에 와줘서 고마워 내 인생을 신나고 즐겁게 해줘서 고마워 내 인생을 신나고